హాయ్ హలో అందరికీ నమస్తే. ఈరోజు చాలా మంచి ఫుల్ టైం వర్క్ ఫ్రమ్ జాబ్ డీటెయిల్స్ తోటి మీ ముందుకు వచ్చాను. సో ఎవరైతే 10th క్లాస్ ఇంటర్ డిగ్రీ వాళ్ళు ఎవరైనా సరే అప్లై చేసుకోవచ్చు. సో మనకు వచ్చేసి ఫ్రీలాన్సర్ ఫర్ ఇన్బౌండ్ కాల్స్ వర్క్ ఫ్రమ్ పర్మనెంట్ వర్క్ ఫ్రమ్ జాబ్స్ అన్నమాట. మనకు డిష్ టీవీ ఇండియా ప్రైవేట్ నుండి అయితే ఈ నోటిఫికేషన్ అయితే రావడం జరిగింది. దీంట్లో 0 నుండి 5 years ఉన్న వర్క్ ఎక్స్పీరియన్స్ ఉన్న వారు ఎవరైనా సరే ఈ జాబ్స్కి అయితే ఎలిజిబుల్ అన్నమాట. మనకు దీంట్లో 1000 వేకెన్సీస్ అయితే ఉన్నాయి. చాలా బిగ్గెస్ట్ వేకెన్సీస్ అన్నమాట. 1000 వేకెన్సీస్ అయితే ఉన్నాయి మనకు. అదేవిధంగా హైరింగ్ ఆఫీస్ లొకేటెడ్ ఇన్ పాన్ ఇండియా, మనకు ఇండియా వైడ్ అయితే ఈ నోటిఫికేషన్ అయితే రిలీజ్ చేయడం జరుగుతుంది. మీకు ఎటువంటి ఇంగ్లీష్ లాంగ్వేజ్ కానీ హిందీ లాంగ్వేజ్ కానీ అవసరం లేదు. మీ తెలుగులో తెలంగాణ అయితే తెలుగు లాంగ్వేజ్, ఆంధ్రప్రదేశ్ అయితే ఆంధ్రాలో తెలుగు లాంగ్వేజ్, ఈ రెండు స్టేట్కి కామన్ లాంగ్వేజ్ వచ్చేసి తెలుగు కాబట్టి సో మీకు తెలుగు లాంగ్వేజ్ వస్తే సరిపోతుంది. అదేవిధంగా కమ్యూనికేషన్ స్కిల్స్, కస్టమర్ కేర్, వాయిస్ ప్రాసెస్ దీనికి సంబంధించిన వర్క్ అయితే ఉంటుంది. కస్టమర్ సపోర్టెడ్ అంటే డిష్ టీవీ సంబంధించిన కొన్ని ఫీచర్స్ని మన యొక్క ఏదైతే మీరు స్టేట్లో ఉంటారో ఆ స్టేట్ పీపుల్స్కి అయితే కొంచెం ఎక్స్ప్లెయిన్ చేయాల్సి ఉంటుంది ఫ్రెండ్స్, జస్ట్ అంతే. సో దీనికి వచ్చేసి మనకు శాలరీ వచ్చేసి అప్ టు 15,000 వరకు అయితే ఇవ్వడం జరుగుతుంది. దీనికి సంబంధించిన ఒక అప్లికేషన్ ఫామ్ అయితే రిజిస్ట్రేషన్ చేసుకోవాల్సి ఉంటుంది. దాని తర్వాతే వాళ్ళు ఆ యొక్క డిష్ టీవీ ఇండియా ప్రైవేట్ లిమిటెడ్ వాళ్ళు మనకైతే కాంటాక్ట్ అవ్వడం జరుగుతుంది. ఆ ఫామ్ ఎలా ఫిల్ చేయాలనేది ఇప్పుడు తెలుసుకుందాం ఫ్రెండ్స్. వచ్చేసి నేను డిస్క్రిప్షన్ బాక్స్లో అయితే ప్రొవైడ్ చేయడం జరుగుతుంది. అక్కడ అయితే మీరు ఆ లింక్ను ఓపెన్ చేసి ట్యాప్ చేస్తే ఈ విధంగా అయితే మనకు రావడం జరుగుతుంది. వర్క్ ఫ్రమ్ ఆపర్చునిటీ అట్ రిప్యూటెడ్ డిటిహెచ్ బ్రాండ్ ఆఫ్ India. This opportunity is available for inbound customer voice contact center who will work from home for a reputed India DTH brand అని. ఇక్కడ వచ్చేసి మీ నేమ్, ఈమెయిల్, నెక్స్ట్ ప్రజెంట్ స్టేట్, సిటీ, ఫోన్ నెంబరు, వాట్సాప్ నెంబరు, మెయిల్, డేట్ ఆఫ్ బర్త్, కరెంట్ ఎంప్లాయ్ స్టేటస్ అంటే మీరు హౌస్ వైఫ్, ఎక్స్పీరియన్స్డ్ కానీ, స్టూడెంట్ కానీ, ఎంప్లాయ్ కానీ ఏదైతే అది మెన్షన్ చేయాల్సి ఉంటుంది. అదేవిధంగా హయ్యర్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ మినిమం 10+2 అయితే ఉండాల్సి ఉంటుంది. సో 10th అయితే తీసేయడం జరుగుతుంది కాబట్టి ప్రజెంట్ అయితే 10+2 డిప్లొమా, బీటెక్, గ్రాడ్యుయేషన్, పోస్ట్ గ్రాడ్యుయేషన్ అయితే మెన్షన్ చేయడం జరుగుతుంది. హ్యావింగ్ ఓన్ డెస్క్టాప్ ల్యాప్టాప్ అయితే మీకు ల్యాప్టాప్ ఉందా లేదా అనేది కూడా మెన్షన్ చేయడం జరుగుతుంది. అదేవిధంగా బ్రాడ్బ్యాండ్ టెక్నీషియన్ అంటే బ్రాడ్బ్యాండ్ కనెక్షన్ ఉందా లేదా అనేది కూడా మీకు ఇవ్వడం జరుగుతుంది. అదేవిధంగా స్మార్ట్ ఫోన్ సంబంధించింది, లాంగ్వేజెస్ సంబంధించి, అదేవిధంగా ఆపర్చునిటీ మీకు SMS, యూట్యూబ్ ఫర్ ఆన్లైన్ జాబ్ పోర్టల్ ఇలాంటి ఆపర్చునిటీ గెటింగ్ దిస్ సోర్స్ ఆఫ్ గెటింగ్ దిస్ ఆపర్చునిటీ ఏముంటుందో అంటే ఈ సోర్స్ ఏంటంటే మనకు యూట్యూబ్ అనేది మ్యాక్సిమం టైప్ చేయండి, సెలెక్ట్ చేసుకోండి. ఇలాంటి ఆప్షన్స్ అయితే మనకు ఇవ్వడం జరుగుతుంది. రేట్ యువర్ హిందీ కమ్యూనికేషన్ అవుట్ ఆఫ్ 10 ఏదో ఒకటి అయితే మీకు దాన్ని ఏదో ఒకటి సబ్మిట్ క్లిక్ చేస్తే ఆ ఫామ్ అనేది ఆ యొక్క డిటిహెచ్ ఇండియా ప్రైవేట్ లిమిటెడ్ వాళ్ళకైతే వెళ్ళిపోవడం జరుగుతుంది. వాళ్ళు మీకు మెయిల్ చేయడం కానీ లేకపోతే కాల్ చేయడం కానీ ఇంటర్వ్యూ ప్రాసెస్ కోసం అయితే చేయడం జరుగుతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇది చాలా మంచి వర్క్ ఫ్రమ్ జాబ్స్. అందరూ ఎవరైతే హౌస్ వైఫ్స్ కానీ ఎవరైనా సరే దీన్ని అప్లై చేసుకోవచ్చు. ఇన్ కేస్ మీకు జాబ్ వస్తే మాత్రం మంచిగా ఇంటికాడ నుండే వర్క్ ఫ్రమ్ జాబ్స్ అయితే చేసుకోవచ్చు. సో ఈ వర్క్ ఫ్రమ్ జాబ్స్ని వేరే వాళ్ళకి షేర్ చేయండి ఈ వీడియోని. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని మాత్రం తప్పకుండా వేరే వాళ్ళకి షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.